젖살림이라 개뿔이나 뭐 있어. 둥그런 남산을 끝나는 게 나머지 전박살이 하느라 고상이야 싫었지. 안 고상 싫은 사람이 어디 있어? 일거리도 신통찮은 때인데 어쩌다 도튼 날에는 앵하니 문을 어드머 신고 나가지만 달리 갈 데도 없으니 뻔하지 않소. 한껏 간다는 게 청방에 나와서 웰겐처로 젖뜨듬이 도시의 풍경에 물에 잠긴 수면을 보면서 울적한 맴을 달게 잔소. 물소리는 왜 서로 소곤닥거리는지. 담배 한 꼬장이 집수극히 빨아당길 때쯤 해서 마누라가 폭파될 듯한 배를 앞세우고 나오지 않소. 그 태우로 흘려놓으니 뭐 음차 거기 있는 줄 알지 않소. 희말이라고는 하나도 없는 게 가느다하기를 왜사 그러 가느다한지. 똑 떨어질라 하는 댕댕이 줄 같은 모가지를 냉겨 꺾고 있지 않소. 그러면 고만의 불쌍해 속이 내뜩 아픈 게 갈갈이 째질 않소. 어쩌다가 내 같은 놈인데 속어 시집이라고 와서 저 고상인가 싶은겨. 예인데 푹 엎어져 밤을 태서 시금시금 눈물을 뽑잖소. 그놈의 성이 뭐인지 끌어댄 게 물고팽이더고 언제 오면 하늘에 별이 매련없이 쏟아지는 청방이 꿈쩔같잖소. 전설같은 먼 얘기를 하미 웅댕이가 서져와도 차마 모 앵개 안고 똑똑 등떼기를 띠들여주면 찰방찰방 미리 내릴 그네 자수.